하나님 말씀 보겠습니다. 열왕기하 4장 32절부터 37절 구약성경 567쪽에 있습니다. 열왕기하 4장 32절부터 37절까지 구약성경 567에 있습니다. 한 절씩 교독하겠습니다. 제가 먼저 읽습니다. 엘리사가 집에 들어가 보니 아이가 죽었는데 자기의 침상에 눕혔는지라. 들어가서는 문을 닫으니 두 사람뿐이라. 엘리사가 함께 기도하고 아이 위에 올라 엎드려 자기 입을 그의 입에, 자기 눈을 그의 눈에, 자기 손을 그의 손에 대고 그의 몸에 엎드리니 아이의 살이 차차 따뜻하더라. 엘리사가 내려서 집안에서 한번 이리저리 다니고 다시 아이 위에 올라 엎드리니 아이가 일곱 번 재채기하고 눈을 뜨는지라. 엘리사가 게하시를 불러 저 수넴 여인을 불러오라 하니 곧 흐름에 여인이 들어가니 엘리사가 이르되 내 아들을 데리고 가라 하니라. 여인이 들어가서 엘리사의 발 앞에서 땅에 엎드려 절하고 아들을 안고 나가니라. 아멘. 그래서 한 해가 거의 저물어 가고 오늘 2018년도 마지막 주일 예배로 하나님 앞에 영광을 돌리게 되었습니다. 이때까지 지나온 것이 하나님의 은혜를 여러분들이 다시 한번 기억하고 앞으로도 하나님의 선하신 인도하심으로 우리를 붙드시고 이끌어 주실 하나님을 기대하는 오늘 예배자가 되기를 간절히 소망합니다. 자, 오늘 이 마지막 주일 주신 하나님 말씀은 바로 심장을 다시 뛰게 하는 7번의 재채기라는 제목입니다. 재채기가 어떻게 심장을 뛰게 할 수 있습니까? 자, 오늘 본문을 보면은 엘리사의 기도를 통해서 수넴 여인의 죽은 아들이 다시 살아나는 장면을 보여줍니다. 그것도 특이하게 재채기를 7번 하고 일어나고 있는 모습을 성경이 그리고 있습니다. 단순히 생리적인 현상 아닌가 하고 지나쳐 버릴 수 있지만 이 일은 하나님의 역사가 나타난 놀라운 기적이었음을 성경을 통해 우리는 깨닫게 되는 것입니다. 오늘 2018년도 한 해를 보내고 새해를 맞이하는 기점에 서 있는 우리에게 이 말씀이 어떤 교훈을 주는가? 그 첫 번째는 바로 우리의 삶에도 힘찬 영적인 재채기가 필요하다는 것을 말씀해주고 있는 것입니다. 재채기는 무엇입니까? 어떤 때에 나오는 것입니까? 목구가 간질간질거려서 나오기도 하는데 목이 간질거리기도 하고, 자, 무슨 말입니까? 뭔가 이물질이 있기 때문에 몸에서 그것을 뱉어내는 자동적인 반응이 바로 재채기로서 우리에게 나타나는 것입니다. 자, 아이가 재채기를 하고 살았다라는 것은 그냥 그저 단순한 어떤 먼지를 뱉어냈다 이렇게 이야기하기보다는 그 아이의 어떤 죽음이 기도를 막고 있었던, 그의 호흡을 막고 있었던 이물질과 무관하지 않다라는 것을 성경은 이야기하는 것입니다. 그저 그냥 가만히 일어날 수도 있었지만 그러나 그에게 일어나기 전에 재채기를 7번 했다라고 성경은 강조하면서 그리고 나서 그 아이의 눈이 떠졌다라고 오늘 성경은 말씀해 줍니다. 부모도 모르고 있었지만 무엇인가 그에게 걸려서 그 아이가 죽었을 수도 있고 또한 그를 막고 있었던 그것이 밖으로 배출됨으로 인하여서 아이가 다시 눈을 뜨고 살아났다라고 성경은 그렇게 기록해 주고 있는 것입니다. 자, 어떻게 보면은 이 아이가 살아난 것보다 더 큰 은혜는 아이의 엄마가 지금 이 아이는 늦둥이로서 태어난 아이였습니다. 남편이 아이를 가질 수 없는 그런 상황이라고 엘리사에게 이미 우리가 그 위에 성경을 쭉 읽어보면은 그 내용들이 나오는데 그렇습니다. 아이를 가질 수 없는 상황 가운데 엘리사를 극진히 대접하고 섬김을 통하여서 엘리사가 뭘 해줄 수 있을까? 이 집에 나도 뭔가를 도움을 주고 싶은데 지나갈 때마다 엘리사를 불러서 이 집에서 밥을 먹게 했고 식사를 대접할 뿐만이 아니라 하다가 이 엘리사를 위하여서 남편을 설득해서 집까지 지어주게 됩니다. 그래서 이 거처에서 엘리사가 머물도록
세심한 배려를 하자 엘리사가 좀 뭔가 마음에 부담을 느꼈던 것 같아요. 나도 뭔가를 주고 싶은데, 나도 뭔가를 하고 싶은데 뭘 해줄 수 있을까? 한번 보니까 아이가 없습니다. 아이를 낳지 못해서 하나님 앞에 간절히 기도하고, 그래서 얻은 이 아이, 하나님의 축복 가운데 태어난 이 아이가 얼마 지나지 않아서 죽었다라는 것입니다. 얼마나 안타까운 일이었겠습니까? 눈둥이를 낳았을 때보다, 그러나 이 일로 인하여 더 큰 하나님을 이 어머니는 경험할 수 있었습니다. 아이도 죽었다가 살아나는 놀라운 경험도 했었지만 그 주변에서 다 죽었다 끝났다 하는 상황 속에서 하나님이 이렇게 역사하실 수 있구나. 하나님은 모든 생명, 모든 만물의 창조주시며 하나님은 생사화복을 주관하시는 전능자이심을 이 일로 인하여서 어머니는 더 깊은 믿음, 더 깊은 하나님의 섭리와 사랑을 경험할 수 있었다는 것입니다. 낳기도 어렵지만 죽은 사람 살리는 것은 더욱더 어렵고 인간에게는 불가능한 일인 것입니다. 그런 하나님을 이 어머니는, 그 가족들은 경험하게 된 것입니다. 자, 그러나 아이가 살아나기 전의 상황은 아마도 땅이 꺼질 듯하게 답답하고 막막한 그런 아픔이 그들에게 있었을 것입니다. 하나님이 아이를 낳을 수 없는 상황에서 주셨는데 그 아이가 얼마 살지 못하고 죽었을 때 그 아이를 잃어버린 상실감은 이루 말할 수 없었을 것입니다. 하나님은 이럴 거면 아예 주시지나 말지. 그냥 아예 없었을 때는 단념하고 그렇게 살았을 때는 없으니까 안 생기는가 보구나 하고 단념하고 살았지만 하나님께서 주셨을 때 얼마나 기뻤습니까? 그럼 마치 비행기가 높이 떴다 땅으로 추락하는 것과 같이 그런 아픔을, 그런 안타까움을 이 가정은 느낄 수밖에 없었을 것입니다. 엘리사는 왜 하필 이런 기도를 해줘가지고 왜 아이를 주었을까? 라는 그런 생각을 고난 중에서 우리는 어떤 원망의 대상을 우리 쉽게 찾을 수도 있었을지 모른다라는 것입니다. 우리에게도 이런 상황이 다가올 때가 있습니다. 하나님께서 나를 부르셨다라고 믿었는데, 하나님이 나를 택하셨다라고 나는 믿고, 하나님이 나를 사랑하신다라고 나는 믿는데, 그런 하나님께서 왜 나에게 이런 상황들, 이런 아픔들을 주시는 것일까? 때로 우리의 직분에 대하여서도, 부르심에 대하여서도 마찬가지입니다. 하나님이 나를 목사로, 장로로, 권사로, 집사로, 권찰로, 목자로, 교사로, 교회 일꾼으로, 또한 거룩한 성도로서 나를 택하시고 불러주셨는데, 그렇게 나는 믿는데 현실을 보니까 부름받은 사람의 현실 같지가 않은 것입니다. 고난투성입니다. 문제투성인 것 같습니다. 어려움이 투성인 것 같습니다. 하나님께서 영광스럽게 나를 부르시고 나를 사용하신다라고 나는 믿는데 현실을 보니 부름받은 사람의 현실 같지가 않게 느껴지는 것입니다. 교회는 부흥이 안 되는 것 같고 내 직분을 영광스럽게 내가 감당하고 있는 것 같지도 않고 현실은 질병과 여러 가지 그러한 고난으로 인하여 죽음으로 인하여 답답한 상황에 처해 있을 때가 우리에게 있다라는 사실입니다. 한 해를 돌아오면서 여러분들 어떻습니까? 좋은 일만 있었습니까? 아니면 고난도 있었습니까? 그 고난으로 인하여서 우리의 영적인 호흡을 그 고난의 문제, 그 상처가 가로막고 있지는 않습니까? 이때 우리에게 필요한 것이 무엇입니까? 영적인 재채기로 이것을 토해내고 버려내는 것이 필요하다는 것입니다. 그렇게 우리가 새해를 맞이하고 준비하는 자세가 이 한 해의 끝자락에서 하나님께서 이 메시지를 통하여서 우리에게 주시는, 그래서 우리가 이제는 답답하고 내 영혼을 누르고 짓누르고 이 상처로 이 아픔으로 내가 이것을 묵상하면서 내가 하나님의 부르심에 응답하여 나아가지 못하는 삶이 아니라 이 사실을 통하여서 오히려 이 고난이 오히려 그들이 하나님을 더 크게 경험할 수 있고 더 크신 하나님의 전능하신 그 하나님을 알 수 있는 계기가 되었듯이 우리 사랑하는 성도들의 삶 가운데서도 하나님께서 때로는 고난을 주시지만 그 어려움이 오히려 하나님의 크신 은혜와 능력을 맛볼 수 있는 그러한 축복의 계기가 되기를 주님의 이름으로 축원합니다. 자, 그래서 교회는 우리가 하나님 앞에 나의 부르심, 나의 그러한 어떤 하나님께서 나를 택하시고 나에게 어떤 직분들을 주셨는데
이 일들이 잘 되어지지 않는 것 같고, 그럴 때 우리는 낙심하고 좌절할 필요가 없다라는 사실을 오늘 성경을 통해 우리는 배워야 하는 것입니다. 자, 그래서 나의 부르심과 하나님의 축복에 대한 믿음이 흔들릴 때, 그런 상황이 다가올 때, 더욱이 주의 일에 오늘 수넴 여인과 같이 주의 종을 얼마나 잘 섬기고 그 남편까지 설득해서 집까지 지어주고 정말 모든 것들을 다 바쳐서 주의 종이라 생각하고 정말 주의 일을 위하여서 헌신했는데, 나에게 다가오는 것이 아이를 잃은 이 아픔이라니, 나에게 다가오는 것이 이 질병이라니, 이 고난이라니, 그럴 때 그 부르심에 대하여, 그 축복에 대하여, 그 사랑에 대하여서 흔들리게 되는 것이 우리 연약한 인간이 가진 마음이라는 사실입니다. 그래서 더욱이 그냥 교회를 왔다 갔다 했으면은 내가 주의 일에 열심히 안 내가지고 이런 복을 받지 못했구나 하고 그렇게 생각할 수 있겠지만, 내 열심히 일하는 사람들이 이런 상황을 경험했을 때 더욱더 큰 의구심이 들 수도 있다는 사실입니다. 그래서 부르심이 끊겨버린 것 같고, 축복이 끊겨버린 것 같고, 하나님의 사랑의 손길이 멀어진 것 같이 느껴지는 상황이 올 수 있다는 것입니다. 그러나 고난은 축복의 단절이 아니라는 것을 하나님은 오늘 말씀을 통해서 우리에게 알게 하시는 줄로 믿습니다. 아멘. 고난은 오히려 더 깊이 하나님의 사랑을 만나는 통로가 될 수 있다라고 하나님은 말씀하여 주시는 것입니다. 아멘. 여러분들을 더욱 사랑하시고 더욱 깊이 만나주시기 위해서 그저 성경 지식으로 하나님을 아는 것이 아니라 그 고난 속에서 나를 붙드시고 나를 인도하시고 나를 위로하시고 나에게 능력 주시고 이 고난 중에서도 하나님 앞에 영광을 돌릴 수 있도록 나를 붙드시는 그 하나님을 나의 삶에서 경험하는 하나님, 남의 하나님이 아니라 나의 하나님이 되게 하시는 것, 아멘. 그것이 그저 무엇이 많아질 때 축복의 많은 것들이 쏟아졌을 때뿐만이 아니라 이 수넴 여인과 같이 잃어버렸을 때, 아이가 죽었을 때, 그 고난이 다가왔을 때 오히려 더 큰 하나님을 경험하게 됩니다. 이런 축복이 고난 가운데 있다는 사실을 우리에게 하나님은 말씀하여 주시는 줄로 믿습니다. 자, 여러분들을 더 사랑하시기 때문에 더 깊이 만나주시기 위하여 우리에게 때로는 고난을 주시기도 하시는 것입니다. 운동 경기도 후보 선수들에게 강도 높은 훈련을 시키는 거 보신 적 있습니까? 후보는 뭐 밥 먹어라, 밥 때 됐으니까 물이나 한 주전 다 떠다놔라 이 정도입니다. 그러나 정말 주전 선수들은 어떻게 합니까? 턱에 숨이 가쁠 정도로 그때까지 강도 높은 훈련들을 계속해서 시킵니다. 왜 그렇습니까? 그 사람은 주전감이기 때문입니다. 그 사람은 주전 선수이기 때문입니다. 하나님 나라의 큰 역사를 이룬 사람들, 모세도 그렇고 다윗도 그렇고 이런 턱까지 숨이 멎을 것 같은 내 영혼을 막 짓누르는 사울과 같은 원수가 쫓아다니고 나를 죽인다라고, 내가 뭐 특별히 잘못한 것도 없는데 내가 왜 이런 고난을 당해야 되는가? 모세와 같이 자기 민족을 위하여서 내가 그렇게 앞장섰다가 내가 주의 일을 한다고 그렇게 앞장섰다가 실패와 아픔을 경험하는 데도 있다라는 것입니다. 그런 뒤에 40년이라는 광야의 세월을 하나님은 지나게 하시고 경험케 하시죠. 그런 훈련들을 하나님께서 크게 사용하시는 사람들일수록 더 깊이, 더 오래, 더 힘들게 그 주전 선수들을 하나님은 연단시켜 주신다는 사실입니다. 우리 크리스찬들은 때로 고난의 문제를 경험했을 때 주눅이 들거나 그 고난의 문제를 부끄러워하는 그러한 경우들을 많이 보게 됩니다. 이렇게 힘들고 나에게 고난이 있는 것은 내가 잘못 믿어서라는 죄책감과 죄의식을 갖는 사람들을 때로는 보기도 합니다. 그러나 절대 결코 그렇지 않다는 사실을 여러분들 아시기 바랍니다. 물론 나의 죄 때문에 당하는 고난이라면 그것은 회개할 문제입니다. 신앙의 태도를 고쳐야 될 문제입니다. 바꿔야 됩니다. 바꿔야 새해를 맞이할 수 있습니다. 축복된 한 해를 여러분들이 살아갈 수 있을 것입니다. 아멘. 바꾸시길 바랍니다. 아멘. 바꿀 것이 있다라. 그러나 내가 그것이 아닌데 정말 하나님 앞에 내가 그래도 주의 일을 열심히 냈고 수넴 여인과 같이 막 헌신에 앞장섰고 그렇게 하나님의 나라를 위하여 봉사한다고 전도한다고 힘썼는데 다가오는 고난이 있습니까? 그러면 그 고난으로 인하여 부끄러워하지 마시길 바랍니다. 그렇죠? 믿는 자에게 고난은
예수 그리스도를 위한 그러한 고난과 헌신과 그 아픔들은 오히려 하나님이 우리에게 장차 예수 그리스도께서 이 땅에 다시 오시는 그때에 여러분들에게 그것이 면류관이 되고 그것이 상급이 되고 주님 때문에 당한 고난, 주님을 위한 헌신들, 이것만이 여러분들 영원토록 하나님 앞에서 남는 것이지 이 세상에서 하나님 앞에 가지고 갈 것은 아무것도 없습니다. 주를 위하여 헌신하고 십자가를 지고 주님을 따른 모습들, 그 순간들, 그 시간들, 그 헌신들만이 영원히 여러분들 별과 같이 그렇게 남음을 성경은 말씀해주고 약속해주고 있는 줄로 믿습니다. 자, 그렇기 때문에 저도 개인적으로 그렇습니다. 아버지께서 당하신 그러한 암투병에 고난이 없었더라면 저는 이 자리에 아마 없었으리라는 생각을 저는 자주 합니다. 물론 하나님이 어떤 방법으로 어떤 통로로 사용하실지는 모르겠지만 저는 아마 제 개인적인 의지라면 이 자리에 없었을 것 같습니다. 미국에서 또 다른 공부를 계획하고 있었고 여러 가지 것들을 준비하고 있었고 그런 모습들이 있었기 때문에 아마 진로는 목회자가 아니었을 가능성이 제 개인적인 계획이라면 높습니다. 아주 높아요. 그런데 아버님의 그 고난, 그 죽음으로 인하여서 무엇 때문에 무엇을 위하여서 그분이 그렇게까지 마지막까지 정말 다리가 흔들리고 항암 주사를 맞고 서울대 병원에서 그 시간 이 아침에 달려와가지고 이 자리를 지키고 무엇을 위하여서 왜 그렇게 힘든 그런 길들, 힘든 삶을 선택하고 살아야 되는지 누가 협박을 한 것도 아니고 그렇게 헌신한다고 누가 크게 막 알아주는 것도 아닌데 무엇을 위하여 그렇게 살아가야 되는지를 무엇이 충성의 열매인지를 아버님의 삶을 통하여 그 죽음을 통하여서 저는 그 고난을 통하여 정말 깊이 생각할 수 있었고 제가 하나님 앞에 정말 결단하고 하나님 앞에 목회자로서 그 부르심에 응답하여 나아갈 수 있는 가장 중요한 계기가 된 것이 바로 아버지가 가지고 있었던 고난이었습니다. 그 고난이 없었으면 저도 이 자리에 없었을 것이고 그래서 저도 그렇습니다. 그런 고난과 아픔, 남이 겪을 수 없는 아픔, 목회자의 자녀가 아니면 가질 수 없는 그런 고통, 아픔, 그런 답답함, 그런 것들을 남이 가질 수 없는 고난을 갖게 하신 것은 저는 믿습니다. 하나님께서 크게 저를 사용하여 주시기 위함이라고 저는 믿습니다. 별로 아멘은 없으시네요. 기분 나쁘십니까? 크게 사용된다니까 기분 나빠요. 아니시죠? 자, 다윗도 일찍이 부르심을 입었고 멋지게 골리앗을 목숨 걸고서 쓰러뜨려서 이스라엘을 지켜냈습니다. 그러나 현실은 무엇입니까? 사울이 갑자기 참을 집어던지질 않나. 나를 죽인다고 쫓아다니질 않나. 광야라는 초라한 동굴에서 숨어 살아야 되는 때로는 미친 척 나 다윗 아닙니다 하고 침을 질질 흘리면서 미치광이 흉내를 내고 목숨을 연명해야 되는 그런 상황 속에서 여러분들이라면 어떤 생각이 들겠습니까? 골리앗을 무찌르기 전에 하나님께서 이새의 집으로 선지자를 보내지 않습니까? 그런 가운데서 이새의 집에서 사무엘을 통해서 이새의 아들들 중에 다윗을 하나님이 택하시고 그를 왕의 제목으로 삼아주신 그런 모습을 보게 됩니다. 그때 하나님께서 분명히 사무엘을 통해서 나를 왕의 제목으로 찾으셨고 불러주셨다라고 나는 그렇게 들었고 그렇게 믿었는데 나를 하나님께서 택하여 주셨다라고 그렇게 믿음을 가지고 살아가는데 현실은 무엇입니까? 집도 없이 그냥 동굴 속에서 지내야 하는 미치광이 흉내나며 하루하루를 연명해야 되는 그런 답답한 상황 속에 이런저런 생각이 들지 않겠습니까? 사무엘이 나이가 많아서 나이가 너무 많아가지고 집을 잘못 찾아온 것이 아닌가? 그러면 그런 생각을 했을지 모르겠어요. 이새의 집이 아니라 이삼의 집이 아니었을까? 집 잘못 찾아가지고 내가 아닌데 불렀다라면 이런 상황을 이런 삶을 내가 살아갈 수 없을 텐데 예수 믿는 자라고 하나님이 나를 택하시고 나를 사랑하시고 불러주셨다라고 나는 믿는데 나의 형편은 나의 삶은 나아지는 것 같지 않고
내가 가진 것은 고난뿐이고 내가 가진 것은 상처뿐이고 아픔뿐이었을 때 그런 암담한 상황 속에서 다윗이라면 어떤 생각을 했겠습니까? 여러 가지 생각들이 들었겠죠. 광야에서 동굴에서 뭐 했겠습니까? 그러나 다윗은 그런 생각을 이기고 오히려 내 영혼아 어찌하여 낭망하느냐, 자신이 낭망했다라는 거예요. 하나님이 불러주셨는데 이럴 수 없다라는 것입니다. 현실이. 침 줄줄 흘리고 미치광이 흉내내고 겨우 살아남았을 때 동굴에 돌아와서 무슨 생각이 들었겠습니까? 이렇게 계속 살아야 되는가? 내 삶을 정말 할 수만 있다면 끝내버리고 싶다라는 그런 생각이 들지 않겠습니까? 그런 극단적인 생각까지 내 영혼 보고 막 이야기할 정도로 어찌하여 낭망하고 있느냐? 어찌하여 두려워하고 있느냐? 자기 영혼 보고 그렇게 그 시편을 보면은 그렇게 고백하고 있고 이야기하는 모습을 볼 수가 있다는 것입니다. 오늘도 여러분들 이 자리 오늘 마지막 예배를 드리고 내가 이 예배는 때려치울 것이야. 나의 인생은 그냥 여기에서 마무리 지을 것이야 라고 생각하는 분이 계십니까? 손 들어주세요. 다행입니다. 아무도 안 계셔서. 하나님 앞에 우리가 믿음으로 산다 했을 때 이런 고난이 찾아오면 우리도 우리의 믿음의 뿌리마저도 하나님에 대한 사랑에 대한 그 진실성마저도 회의가 되고 의심이 들 때가 있을 수 있다는 사실을 보게 됩니다. 오늘 본문에 있는 이 아이의 엄마도 엘리사를 얼마나 살뜰하게 배려하고 챙겼는지 모릅니다. 저희 집까지 지어주고 주의 종을 그렇게 힘써 섬겼는데 이런 섬김으로 아이를 얻는 복을 받습니다. 그런데 오히려 그 복이 화처럼 여겨지는 상황이 다가온 것입니다. 마음이 복잡하고 영적으로는 무기력해졌을 것입니다. 그런데 그 복이 화가 되지 않고 오히려 더 큰 복이 된 것은 이 일로 인해서 생명의 주관자이신 하나님, 가장 좋은 것을 주시는 선하신 하나님, 이 고난으로 인하여서 오히려 지식만의 하나님이 아닌 살아계신 하나님을 깊이 만나는 축복이 이 가정에 임한 줄로 믿습니다. 오늘 2018년도 마지막 주일 예배에 우리가 그래서 영적으로 내뱉어야 할, 영적인 재채기를 해야 할 그러한 상처와 지난날들의 상처, 하나님이 기뻐하시지 않는 그러한 미움들, 실패감과 좌절감들, 내가 못한 일에 대한 어떤 아쉬움과 후회들, 또한 좀처럼 사라지지 않는 그러한 죄책감들, 또한 불투명한 미래에 대한 막연한 두려움들. 우리 청년들 어때요? 내년도 전망이 좋습니까? 맑습니까? 취직도 잘 될 것 같고 앞길을 하나님께서 인도하시고, 아니면 사회에서 이야기하듯이 청년 실업의 문제 있고 경제가 더욱 어려워지고, 우리 사업하시는 분들 어떻습니까? 경영하시는 분들 어떻습니까? 미래에 대한 막연한 두려움을 갖고 있지는 않습니까? 다른 부정적이고 비생산적인 그러한 감정들 여러분들 오늘 이 시간 다 영적인 재채기로 뱉어내시기를 주님의 이름으로 축원드립니다. 그래서 지난 한 해 동안에 우리의 삶에 들어와서 우리의 소망을 약화시키고 우리의 의욕을 상실케 한 그러한 이물질들이 여러분들이 있다라면 그것들을 영적인 재채기로 내뱉고 새날을 맞이하는 하나님의 백성 되기를 간절히 축원합니다. 두 번째 마지막으로 한 가지 더 깨달을 것은 이런 영적인 재채기, 영적인 그러한 호흡을 되찾게 되기 위해서는 영적인 호흡인 기도가 절실하다라는 것을 오늘 성경을 통해 우리는 배우게 됩니다. 오늘 이 가정의 화가 보게 된 것은 다른 이유가 아닙니다. 이 문제 가지고 세상에 가가지고 그냥 뭐 하소연하고 술이나 먹고 그냥 세상 속에서, 그래서 영적으로 문제가 있으면 고난이 있으면 교회에서도 잠수 타는 사람들이 때때로 있습니다. 그냥 연락도 다 끊어버리고 어디 있는지도 모릅니다. 그런 관계들을 다 끊어버리고 고난의 동굴 속에서 갇혀서 헤매이는 사람들을 때때로 만나기도 합니다. 참 안타까운 일이죠. 오늘 이 문제를 가지고 누구에게 알리고 있습니까? 게하시에게 알렸고 또한 엘리사에게 그 모든 소식들을 알리는 모습을 오늘 수넴 여인은 그 태도를 가지고 있었음을 보게 됩니다. 무슨 말입니까? 주의 종에게 찾아왔다라는 것은 하나님께 믿음으로 이 문제를 들고 나아갔다라는 것을 의미하는 것입니다. 그랬더니 엘리사가 어떻게 합니까? 이 아이를 위해서
조금은 이상한 포즈였지만 시신 위에 그대로 누운 거예요. 올라가서 누웠습니다. 눈을 보고 저도 할 수 있을까 이런 생각을 해봤지만 엘리사니까 한 거고, 똑같은 방법으로 죽은 사람 위에 다 목사님은 올라가서 이렇게 기도하셔야 됩니다. 이걸 원리화 시켜가지고 그래서는 안 됩니다. 누가 죽으면 갑자기 여러분들 막 올라가가지고 이러면 친척들에게 여러분들 야단 맞을 거예요. 어찌됐든 기도했다라는 것이 중요한 것입니다. 엘리사의 그것이 뭐 영감이었고 그렇게 기도해야겠다라는 그러한 모습이었고, 저도 때로는 안수를 하기도 하고 때로는 안수를 안 하기도 하고, 제 마음입니다. 제 감동입니다. 그런 뭐 안수를 오늘 목사님이 안 해주셔서 그래서 여러분들 서운해할 필요도 없고, 하나님께서는 이 엘리사가 그 아이 위에 그대로 그 시신 위에 올라가 가지고 기도를 하는 가운데서, 그 아이를 바라보는 가운데서 아이의 몸이 점차 따뜻해지기 시작하였고, 그리고 나서 내려와서 아직도 일어나지 않자 엘리사는 그 주변을 서성이고 왔다 갔다 했다라고 오늘 성경은 기록합니다. 그리고 나서 오늘 35절 보니까 엘리사가 내려서 집안에서 한번 이리저리 다니고 다시 아이 위에 올라 엎드리니 아이가 7번 재채기 하고 눈을 뜬지라. 자, 두 번째 올라가서 그렇게 하였다라는 것. 아이를 위하여 이렇게 기도하였으면, 이 정도 됐으면은 아이가 살아나야 될 텐데, 그리고 아이를 위해서 기도했더니 뭐 아이가 일어나지 않자 엘리사가 하던 것을 중단했다라고 이야기합니까? 그렇지 않죠? 재차 또 올라가 가지고 똑같은 그런 모습으로 아이를 위하여서 기도하였음을, 이런 시도를 하였음을 성경은 우리에게 말씀해주고 있는 것입니다. 그래서 엘리사가 이 아이를 위하여 그만큼 간절히 기도하고 간절한 마음으로 아이가 살기를 원하는 마음으로 그에게 나아갔을 때 다시 온기가 그에게 되찾아졌고, 또한 7번의 재채기를 하여서 7번이라는 숫자는 성경에서 완전하다, 완전히 내보냈다, 완전히 나았다, 살았다라는 것을 뜻하는 그러한 숫자이기도 합니다. 그래서 재채기는 보통 숨으로 안 되는 것, 강한 힘으로 몰아내는 것 아닙니까? 그냥 이렇게 평소대로 그냥 호흡하고 평소대로 기도하고 그것이 아니라 더욱더 그 고난 중에, 그 문제 중에, 그 어려움 중에 더욱더 하나님 앞에 간절히 정말 영적인 재채기와 같이 영적인 호흡이 강력하게 여러분들에게 필요한 줄로 저는 믿습니다. 평소대로 그냥 하루에 밥 먹을 때만 겨우 기도하고, 그죠? 일어날 때만 그냥 생각나면 잠시 기도하고 이 정도가 아니라는 거예요. 여러분들의 삶 가운데 정말 작정하고 엘리사와 같이 그렇게 하나님 앞에 작정하고 기도하는 그런 모습들, 내 안에 이런 것들이 쓴뿌리들이 뽑아지기 위해서는, 내보내기 위해서는 영적인 재채기와 같이 강력하게 내보내는 그런 기도들이 여러분들에게 필요한 줄로 믿습니다. 그렇지 않으면 어떤 변화가 일어나지 않아요. 정말 회개할 것들을 간절히 회개하지 않고 버릴 것들을 강력하게 결단하고 버리지 않으면 삶의 변화가 없이 2018년도, 2019년도 똑같이 오히려 더 악화되고 더 성장이 둔화되고 그렇게 우리는 살아갈 수밖에 없는 것입니다. 우리는 변화가 필요합니다. 무엇을 통하여? 영적인 재채기가 일어날 수 있는 기도를 통하여서. 오늘 33절 말씀을, 오늘 본 말씀을 같이 한번 합독해 보도록 하겠습니다. 33절 말씀 시작. 여호와께서는 문을 닫으니 두 사람뿐이라 엘리사가 여호와께 기도하고. 아멘. 하나님 앞에 아무리 뭐 선지자, 뭐 목사 아니라 할아버지라 할지라도 하나님 앞에 간절히 엎드려서 무엇보다도 우선순위 되는 것이 기도임을 엘리사의 모습을 통해서도 우리에게 깨닫게 하십니다. 자, 그래서 여러분들이 이 아이를 살리는 재채기를 유발한 것이 바로 엘리사의 기도로부터 시작되었다라는 사실, 그리고 이 영적인 재채기를 통하여서 이 아이가 다시 뜨거운 심장이 뛰기 시작하고 뜨거운 호흡이 다시 돌아오기 시작한 것처럼 오늘 2018년도 우리가 가지고 있었던, 정말 우리 마음에 있었던 부정적인 것들과 나쁜 기억들과 지난 날들의 모든 그런 좋지 않은 감정들을
여러분들 기도로 다 뱉어내시고 다시 힘있게 뛰는 심장으로 새해를 맞이하는 축복된 주의 백성 되기를 주님의 이름으로 축원드립니다. 시간 우리 함께 기도하기 원합니다.